왜 혀는 자꾸 뒤로 떨어지냐? 우리는 혀는 말할 때도 쓰지만 주로는 삼킬 때 쓰죠. 삼킨다는 거는 뒤로 가서 목젖과 딱 붙는데, 자, 보시면 뒤로 당기죠. 뒤로 당기죠. 아래로 당기죠. 이처럼 이 혀는 뒤로 가는 이 근육들이 다 있기 때문에 뒤로 아래로 떨어지면 여기서 목구멍이 이렇게 혀가 나오면서 여기가 막혀버리는 거예요. 이게 근육이 잠이 들어서 느슨해지면 이렇게 쭉 끌고 가버리거든요. 그러면 이 혀가 이렇게 아까 요처럼 혀가 쭉 끌려 내려와서 여기를 막는 상황이 바로 이 코골이와 수면무호흡의 핵심 원인이다 하는 겁니다.